বাদ দি সাইনবোর্ড এক্কান বড় গরি লিখি দিয়ে দে, আমাদের এখানে খুব যত্ন সহকারে মুসলমানের ছেলেদেরকে খতনা করা হয়। আল্লায় আজাইম্মা সরি দি ফেলাইল দি। তখন একজন মানুষ নাম গেইয়ে ফোয়াগ্গো লই। এলা, তোঁয়ার ফোয়ার নাম হঅ। হদ্দে, আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। এনে হলম মেলা মাইজ্জে। তোবা, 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 শিরিক, শিরিক, শিরিক। কি নুরুন নবী? নুরুল্লাহ হঅ, নুরুল্লাহ। আল্লাত্তু নূর আছে দে, নবীত্তু নূর আছে না বা? শিরিক, শিরিক, শিরিক। ইতা বলে মুলুইর দরবারে নি দেখি আধা বেহোশ। তই ইয়া কেন অইবো? হদ্দে, তোঁয়ার ফোয়ার নাম বদলাই ফেলো। মোহাম্মদ নুরুল্লাহ দেও। নুরুন নবী দিলি আঁরা ভর্তি গরাইতাম ন। এই চল। হয় তইলে তোঁয়ার ফোয়া ভর্তি গরাইতাম ন। হদ্দে, ন গরাইলে ন গরো। তোঁয়ারার ডইল্যা ওয়াহাবি দি আঁই আঁর ফোয়ার নুনু খারা কাইট্টাম ন চাইর। তোঁয়ারার আতে ইয়ান আঁর ফোয়ার নুনু ন বাজক, আঁর ফোয়া চেলা অই যক গই। মস্ত চেলা অই যক। তই এবার আর বাঁধাইতাম ন। এডিক্যা চেলা অই যক গই। বিশ্বাস গরো না, ইন কেন জাত? নুরুন নবীর নাম দিলে শিরিক বুলি হদ্দে। ইন হন জাত? কিন্তু মাদ্রাসা বেগ্গিন নুরানি মাদ্রাসা। অয় না? অয় না? ইন হন জাত ইন হই দিয়া। রাঙ্গুনিয়ার ঘটনা। তইলে রসুলর নূররে মাইন্যে না? কিন্তু মাদ্রাসারে নূর দান দিয়ে ধুকাবাজি না? ওঁডরে একবারে বুলবুলির ফড়ির ডইল্যা লাল গরি ফেলায়। কিরে বা, ইন কি হদ্দে? হদ্দে নুরানি জর্দা। এবং নুরানি জর্দা ইন আইয়্যে হত্তুন? হদ্দে ইন্ডিয়াত্তুন। ইন্ডিয়া কি নূরর ফ্যাক্টরি আছে না? ইন হত বড় কমবখত, যিউনে গালর মইধ্যে খাদ্দি ইনর নাম দিদ্দে নুরানি জর্দা। 28 টুয়া কুড়া দিয়েরে উদ্দি টইন দিলে নুরানি মাদ্রাসা। কিন্তু আল্লাহ যেবারে নূর হইয়্যে, قد جاءكم من الله نور, এবারে নূর মানিবাল্লা রাজি নাই। ইন ইমানদার না বেইমান? তে আজি আর হদ্দে, অনে কিল্লাই আইস্যো? হদ্দে, আইস্যি দে, এককালে তো ফইসা কড়ি আছিল। এখন আপাতত আঁই ফইসা কড়ি আরাই ফেলাই। তে অনরা বাদ দি সাইনবোর্ড দিন দে মাইনষর ফোয়ারে মুসলমানি গরো এবং ফন্না ফরাইবে। তার ফোয়ারে মুসলমানি গরাইবে, ফন্না ফরাইবে। এ নিয়তে আঁই আইস্যি। আচ্ছা, বড় ভালা কথা, ফরম ল। ফরম ল। এলা, তোঁয়ার ফোয়ার নাম? হদ্দে, হুজুর, নুরুন নবীর নাম রাখিলে শিরিক নে? হদ্দে, তো হদ্দে, আঁরার ফারার মাঝে আরো 28 টুয়া নুরুন নবী আছে। কেন অইবো? হদ্দে, বেগ্গিন শিরিক। আচ্ছা। তই ইয়া কেন? হদ্দে, হুজুর, এক আইল্যা হাল চইলি, ডাগদির চাচা ইবা হড়িল্যা হইত্তারে, খাইছ কদ্দুর হাডে, আইল কদ্দুর বাঁধে। আর নইলে হই ন ফারে। তোঁয়ারার লয় আঁই আগে ন মিলি দি হই ন ফারি, আজি আইয়েরে ঠার ফাই দি, তোঁয়ারা হন জিনিস আঁই আজি ঠার ফাই। আল্লামা নুরুচ্ছফা নঈমী সাব হুজুররে দঅত দি দি 100 মুলুই আইস্যিল। দুয়া হাঁসি চাউল জরাই আঁর ফোয়ার আকিকা গরাই দি, ইতারা বেগ্গুনে মিলি নাম দি দে আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। যেডে দুয়া চাউল জরাই নাম দিয়ে, তোঁয়ার লাই এনে হঠাৎ নাম ইয়ান আঁই বদলিত ফাইত্তাম ন। সর্বপ্রথম আঁরার ইসলামর ফাঁচ ফরজর প্রথম ফরজ অইলদে ইমান। প্রথম ফরজ কি রব? ইমান। ইমান যখন আন্নি, এলা নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, বেগ্গিন কামত আইবো দে ইমান থাকিলে, ঠিক না বেঠিক? হাজার হাজার মাদ্রাসার, কিছু কিছু মাদ্রাসাত্তুন বেইমান তুলের, আর কিছু কিছু মাদ্রাসায় ইমানদার প্রোডাকশন দের। এতাল্লাই ইমানদার কারা, বেইমান কারা, সাহাবা অলর এক্কান ঘটনা হুনিলি অনে চকুর ফানি ফেলাইবেন, এরি ইমানদার কারা। তাবুকর যুদ্ধ, ইয়ানরে হদ্দে জাইশুল উসরা। ই বছর এত বেশি হষ্ট অইয়্যে দে, খানা ফিনার এত বেশি অভাব অনটন আছিল দে, সাহাবা অলে গাছত্তুন ফাতা ছিঁড়ি ছিঁড়ি রস খাইয়্যে। এতাল্লাই ইবার নাম দিয়ে দে জাইশুল উসরা। হায় হায়। তো এই সমত 22,000 কাফের। আঁর নবীর কাছে গরম গরম খবর ফোঁছাইয়্যে দে, যদি আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতা থাকে, আঁরার লয় লড়াই গরিবাল্লাই তাবুকত আইবাল্লাই হঅ। তারা কিন্তু মদিনা শরীফ আইস্তো ন, কিয়া? তারা বদরর মাইর খাইয়্যে, ওহদর মাইর খাইয়্যে যে কিয়ামত পর্যন্ত লাই শিক্ষা অই গেইয়্যে, আর মদিনা শরীফ আইস্তো ন, ডাকের দে। আইস্তো হ আব্দুল্লাহর বেটা মুহাম্মদরে। গরম গরম খবর যেত্তে দিয়ে, হুজুরে হয় দে, ওবা, দেইক্কো নি, আঁরা এক্কান যুদ্ধত্তুন আইয়েরে এক্কানা রেস্ট লই ন ফারি, আরেক্কান যুদ্ধর খবর আইস্যে। এহন ইতারা নাকি 22,000 সশস্ত্র বাহিনী এহন যাইবাল্লাই হর। সাহাবা, কি হঅ তোঁয়ারা? হদ্দে হুজুর, অনে যেন হন এন, অনল্লাই জান দিবাল্লাই সব সময় প্রস্তুত। বড় গরি হঅ সুবহানাল্লাহ। হঅ তইলে গনি ফরি চঅ, আঁরা হজন যাইত ফারি। হঠাৎ গনি ফরি চাইয়ে যে 3,000। হ হাজার? মাইত্তো কেনে, হ হাজার? কাফের হ হাজার? 22,000। কাফের হ হাজার? আর মুসলমান হ হাজার? হুজুর হদ্দে চলো। এ চলতে হইয়ে দে দূর যারগই মদিনা শরীফত্তুন। হ্যাঁ। 120 যুদ্ধ গইজ্জে দে, দ্বিতীয় হিজরিত বদরর যুদ্ধ অইয়িল। এই দ্বিতীয় হিজরির বদরর যুদ্ধ আছিল ইসলামর প্রথম যুদ্ধ। এই যুদ্ধত্তুন শুরু গরি বিদায় হজর ভাষণ দিয়ে দে রসুল, এডে ভুতরে 120 যুদ্ধ গইজ্জে। এলা জিরাইত ফাইজ্জে না হঅ? জিরাইত ন ফারে। আজিয়া শান্তি ইসলাম ফাইয়্যো যে, এক্কান মাদ্রাসারে বুকুত লই থাকতে বউত জনত্তু হষ্ট অর। আর সাহাবা অলর হষ্টর হতা এক্কান উনন। যারগই। যাইয়েরে ফোঁইছ্যে তাবুকুত। তাম্বু টাম্বু টাকি ফেলি। আগামী হালিয়া যুদ্ধ শুরু অইবো। রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 3,000 লই ফোঁইছ্যে দে, ইতারা 22,000। তারপর দিন ফজরর নামাজর ফর তুমুল যুদ্ধ শুরু অইল। যুদ্ধ গইত্তে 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 বরাবর রাইতে দিনে যুদ্ধ চলের দে। 3 দিন 3 রাইত ফরে আতিক্কে মুসলমান অলর তাম্বুত্তুন খবর আইস্যে যে মুসলমান অল বিজয় লাভ গরি ফেলিয়ে, বড় গরি হঅ সুবহানাল্লাহ। তো 3,000 লই গেইয়ে দে, এডে 3,000 বেগ্গুন ন যায়। ফথত গেইয়ে আর উগ্গুয়া হয় যে, আহা, হালি আঁর বাফে আঁরে শাদি গরাইলো, এত সুন্দর রমণী, আড়াইল্যা ফাড়াইল্যা হদ্দে এডিল্যা সুন্দর বউ আর এই এলাকাত ন আইয়্যে। আঁই তো এক্কানা মিষ্টি মুখর হতাও ন উনিলাম, এক্কানা চেহারাও ন দেখিলাম। আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা ফথর মইধ্যে গলি গেইয়ে, ইবা আর ন যায়। আর হদ্দুর গেইয়ে আর উগ্গুয়া হদ্দে, হা, আঁর মইধ্যে হতিক্কিন খাজুর বাগান, সমস্ত বাগানর খাজুরগুন বেগ্গুন ফাইক্কি, যেতুক্কুন খাজুর অইদে উন টিঁয়া, আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? ইবা এদ্দুরত গলি গেইয়ে। আর হদ্দুর গেইয়ে আর উগ্গুয়া হদ্দে, হা, গোডা বাজারর মালিক আঁরত, টিঁয়া বেগ্গুন আজিয়া আইয়নর হতা বারার টিঁয়া। এহন আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা ইয়ত গলি গেইয়ে। এডিল্যা গইলতে গইলতে উফদল উগ্গুয়া গইল্যি। কিন্তু রসুলে পাক ইতারা গলি যাদ্দে, কেউ ন জানিলেও মতামত ইতারা গলি যাদ্দে, নবী জানে না ন জানে? সাম্মর মিক্কা নবী যেদ্দুর দেখে, ফিছ মিক্কা এদ্দুর দেখে না ন দেখে? কিন্তু সাহাবার বলে নবী বলিয়ান ন। সাহাবার বলে নবী বলিয়ান ন। আঁর নুর নবীরে আল্লায় হতিক্কিন ক্ষমতা দিয়ে। আল্লাহু আকবার। এদিন মুহাদ্দিস আউয়াল সাব, আঁই রামগড় গেইলাম হুজুরর জিয়ারতে। এদিনে গত সপ্তাহ। মুহাদ্দিস আউয়াল সাব 50 বছর বুখারী শরীফ ফড়ি। ইবা মাঝে মইধ্যে সুন্দর সুন্দর নোক্তা বয়ান গইত্তো। হদ্দে, বাবা, আমার নবীর কত ক্ষমতা জানো? তোমাদের দেশের চ্যাম্পিয়ন চ্যাম্পিয়ন 500 বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। আর সে ধরনের বেহেস্তি 40,000 মানুষের ক্ষমতা একসাথে আমার নবীকে দিয়ে এই দুনিয়াতে পাঠিয়েছেন। বড় গরি হঅ সুবহানাল্লাহ। তইলে রসুল সাহাবার বলে বলিয়ান ন। বরঞ্চ যারা নবীর লই যাইত ফাইজ্জে, তারা চান খোয়াইল্যা অইয়্যে, তারা বড় খোয়াইল্যা অইয়্যে, ঠিক না বেঠিক? আঁর নবী কিন্তু সাহাবার বলে বলিয়ান ন। তুমুল যুদ্ধ গরি মুসলমান বিজয় লাভ গইজ্জে। তো বিজয় লাভ গরনর ফরে হুজুরে হদ্দে, "বা, আঁরা এক সপ্তাহ এডে থাইক্কুম।" কিল্লাই জানো? কাফের অলে আবার চোরা গুত্তা মারি হামলা গরি ইতারাত্তুন ইন হারি লইবো। এক সপ্তাহ থাইক্কুম, আবার হনো মোকাবেলা গরন না চাইয়ুম। ইয়ার ফরে তাবুকর গভর্নর হারে বানাইয়ুম, মিনিস্টার হারে বানাইয়ুম, ডিসি টিএনও হারে বানাইয়ুম, চেয়ারম্যান মেম্বার হারে বানাইয়ুম, ইন বেগ্গিন ক্ষমতা গোছাই দি তই আঁরা মদিনা শরীফ যাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। আল্লার রসুল কেনগরি দ্বীন প্রচার গইজ্জে। চলি আইয়্যে মদিনা শরীফ। আস্তে আস্তে মদিনা শরীফর বর্ডারত যেতে ঢুইক্কে, সাহাবা অলত্তে জজবা আইস্যে যে তারা 22,000-র মোকাবেলা গরি 3000-এ বিজয় লাভ গরি আইফেলার। এই যে বিজয় স্লোগান দিয়া শুরু গইল্লো, নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান, মদিনায়ে মুনাওয়ারার আকাশ বাতাস বলে মুখরি উইট্টে। বড় গরি হঅ সুবহানাল্লাহ। মাইয়াফোয়া মরদফোয়া বেগ্গুন ঘরত্তুন বাইর অইস্যে। রাস্তার মইধ্যে মরদফোয়ালে রাস্তার দুপাশে হুজুররে চাইবাল্লাই থিয়াইয়্যে, মাইয়াফোয়াল ফাত্তরর উঅর ধরি ধরি বইয়েরে হুজুররে চার, বিজয়ী সাহাবা অলর চেহারা চার। বড় গরি হঅ সুবহানাল্লাহ। ইতারা যে স্লোগান দের, আনন্দ উল্লাস গরের, জাইন্না ফারেদে ইতারা উইন্যে না ন উনে? আতিক্কা বক গরি হইল্যা ধরি ফেলাইল। আল্লারে, আঁরা তো দুনিয়ার বউর মহব্বতত ফরিয়েরে আঁর নবীরে ফিছ দিলাম, খাজুরর মহব্বতত ফরি আঁর নবীরে ফিছ দিলাম, টিঁয়ার মহব্বতত ফরি আঁর নবীরে ফিছ দিলাম। আল্লাহ, আঁর নবীরে ফিছ দি দি ন, ইমান আরাই ফেলাই দে। অবুক, ইমান আবার ফেরত ফঅন ফইল্যে নবীর কদমত যাইয়েরে হাঁদন ছাড়া উফায় নাই। নবী মাফ গইল্যে ইমান ফাইয়ুম ফেরত, নবী মাফ ন গইল্যে ইমান ফাইতাম ন। এই দুঃখে ঘরত্তুন রশি টশি বেশ গরি লই মসজিদে নববীর ভিতরে যাইয়েরে নিজর শরীর নিজে ফেঁচাই ফেঁচাই ফিলারর লয় বাঁধি ফেলাইলো, আত ঠেং নিজে নিজে বাঁধি ফেলাইলো। এবং এভাবে একজন আসামি যেডিল্যা বাঁধিয়েরে, এডিল্যা বাঁধি রইয়্যে এই সাহাবাগুনে। বড় গরি হঅ সুবহানাল্লাহ। আগে ভাগে মুসল্লি হদুগুন মসজিদত আইস্যে দে, দেখে দে মসজিদে নববীর ফিলারর লয় আসামি হদুগুন বাঁধা। কিরে ভাই, তোঁয়ারা তো আঁরার ভাই, তোঁয়ারা এই অবস্থা কা? আঁরা বেগ্গুন তাবুকর যুদ্ধত গেইয়ি গই দে, কাফের অলে তোঁয়ারারে আনিয়েরে এডিল্যা গরি বাঁধি আইজ্জে দে না? হদ্দে ন ভাই, তো কেন অইয়্যে দে? হদ্দে আঁরা বড় নাফরমানি গরি ফেলাই, হইতাম লজ্জা লাগের, শরম লাগের, আঁরা ইমানও আরাই ফেলাই, আবার ইমান ফেরত ফাইবাল্লাই আল্লাহর মাহবুব নবীর কদমত আইস্যি দে, নিজরে নিজে আসামি বানাইয়েরে রই দে, নিয়ত গইজ্জি দে, তওবার নিয়ত। আল্লাহর নবী যদি আজিয়া মাফ গরি দে, তইলে দিলু, মাফ গরি ন দিলে এই বাঁধার মইধ্যে জান দি ফেলাইয়ুম। আল্লায় আঁরারে তওবাকারী হিসাবে অইলেও কবুল গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। সাহাবা অলে আইয়েরে হুজুররে হইল, হুজুর, আঁরার ভাই হদুগুন বলে যুদ্ধত যাই ন ফারে, এহন ইতারা লজ্জিত অইয়েরে একবারে নিজরে নিজে আসামি বনি রইয়্যে। হুজুর, দেখিদ্দি চোখ ভাঙ্গি ভাঙ্গি ফরের। তে হুজুর, যেন অইবক, আল্লায় তো অনর উছিলায় আঁরারে বিজয় দান গইজ্জে। অ রসুল, অনে হনো তারারে এক্কেনা মাফ গরি দিবেন নি? এন হইতে বলে রসুল চেহারা লাল অই গিয়ে, টপকি টপকি ঘামর ফোঁড়া ফরের, আনারর ফোঁড়া ফরের ফান লাগের। হদ্দে সাহাবা, একবার সুপারিশ গইজ্জো তোঁয়ারা, দ্বিতীয়বার সুপারিশ ন গরিবা। অ সাহাবা, তোঁয়ারা ইতারারে উদ্দি চিনো দে, আঁই রসুলে ভিতরদিও চিনি। উদ্দির খবর রাখি, আঁই নবীয়ে উম্মতর ভিতরর খবরও রাখি। তোঁয়ারা হইত ফারো নি, এগুনে কলমা ফরিবার সমত আঁর লয় ওয়াদা গইজ্জে দে, ইতারা আঁরে ওয়াইজ গইজ্জে আরো। কি হইয়্যে? আল ইসলামু গারদান নিহাদান বাতাত। অ রসুল, ইসলাম হয় দে, এই নবীর প্রেমর মইধ্যে হল্লা ইবা তলোয়ার তলে দি রাখনর নাম অইয়্যে দে ইসলাম। ইয়া রাসূলুল্লাহ, হল্লা দুই টুরা অই গেলে হনো আফত্তি নাই। এডিল্যা হই বেগ্গুনে ওয়াদা গরিয়েরে, আজিয়া ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরিয়েরে, এই চঅ, হুজুরর নাম হই ফেলার। অমুকর ফোয়া অমুকে বউর মহব্বতত ফরিয়েরে আঁই নবীরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুকে অনর হাজুরর মহব্বতত ফরিয়েরে আঁই নবীরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুকে টিঁয়ার মহব্বতত ফরিয়েরে আঁরে 22 হাজার তলোয়ারর তলে ঠেলি দিয়ে। তারারে আঁই জীবনে মাফ গইত্তাম ন সাহাবা, খবরদার সুপারিশ ন গরিবা। হ্যাঁ, যদি আল্লাহর পক্ষত্তুন হনো অর্ডার আইয়ে, তইলে দেহা যাইবো মাফ গইজ্জুম না ন গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা অল আশ্চর্য। আঁরা উদ্দি চিনি দি। ইতারারে রসুলে ভিতর দিয়ো চিনে না ন চিনে? পৃথিবীর যত মানুষ আছে, বেগ্গুনর ভিতরর খবর আঁর নবী জানে না ন জানে? বাস। ইতারা আইয়েরে হদ্দে ভাই, আর এক্কান অইলে রসুলে জ্বালাই ফেলাইতো। যে জালালিয়ত দেক্কি, তোরার এডিল্লা গোস্সা, তোরা এডিল্লা গরি নবীরে হষ্ট দিয়ুস। অ ভাই, তোরার রাস্তা তোরা রগই, আঁরা তোরার লাই আর হনো সুপারিশ গইত্তাম ন। তহন তারা আত ঠেং খুলি ফেলাইয়ে, খুলি বাড়িত গিয়ে, বাড়িত যাই হদ্দে, অ বিবি, এক্কা আইয়ো। বউরে ডাইক্কে, এনে আত ঠেং বাঁধি ফেলাইল। বাঁধিয়েরে এসারে এসারে আনি মসজিদে নববীর উডানর মাঝে ডিঁরি দিয়ে বউরে। মানে তোঁয়ার কারণে আজিয়া আঁই আঁর নবীরে ফিছ দি দি। সুতরাং তোঁয়ারে এই অবস্থাত যদি রাখি, নবীত্তে দয়া লাগিলে আঁরে মাফ গরি দিবো। বড় গরি হঅ সুবহানাল্লাহ। ইন খেয়াল গরো, ইন কিন্তু দুশমনে রসুলর হাজার হাজার মাদ্রাসা আছে। ইন জীবনে হইতো ন। কি হইবো দে? নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। ইন হইবো দে। আঁরা হই দে ইন জীবনে তো হইতো ন। হাজুর অলায় হাজুর বেগ্গুন আনি মসজিদর সামনে ঠাল মাইজ্জে। টিঁয়া অলায় টিঁয়া বেগ্গুন আনিয়েরে ঠাল মাইজ্জে। এলা আগর ডইল্যা আবার বাঁধি ফেলাইয়ে নিজেরে নিজে। তার মানে নবীরে রাজি গরিবার লাই জান মাল বেগ্গিন দি ফেলাইয়ুম। তই ইমান লইয়েরে দুনিয়াত্তুন যন ফরিবো। তই ইমান লইয়েরে দুনিয়াত্তুন যন ফরিবো। জান মাল বেগ্গিন দি ফেলাইয়ুম। হুজুর তশরিফ আইন্যুন মসজিদত। জামাতে নামাজ ফরাইয়ুন। নামাজ ফরাই দোয়া মুনাজাত গরি যার গই। ডানে বামে ন চার, ডানে বামে ন চার। হুজরা শরীফত গলিবার আগদি সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু ইবা এই সাহস গরি হুজুরর সামনে থিয়াইয়ে। হুজুর, এক্কান হতা হইতে যাইয়ুম না? হঅ। হুজুর, ইতারা ন বুঝিয়েরে ভুল গরি ফেলাইয়ে। হুজুর, ভুলর লাই তারা জানও আইন্যি, মালও আইন্যি, দোনোয়ান দিবার লাই রাজি। হুজুর, অনে এক্কানা ক্ষমা গরি দন না। আল্লায় তো হইয়ে দে, ফার বরাবর গুনা গইল্লেও অনর কদমত আইবার লাই। বড় গরি হঅ সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। ولو أنهم إذ ظلموا أنفسهم جاءوك। আল্লাহ হদ্দে, এই উম্মত, ফার বরাবর, ফার বরাবর গুনা গইল্লেও আঁর নবীর কদমত যঅ। যখন আঁর নবী তোঁয়ার উঅরে রাজি অই যাইবো, তখন আঁই উয়ার উয়ারে ফার বরাবর গুনা মাফ গরি দিয়ুম। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। বড় গরি হঅ সুবহানাল্লাহ। নবীর কদমত যন ফরিবো দে, ন গেলে গুনা মাফ ন অইবো। গুনার ফাআর লই নবীর কদমত যন ফরিবো। এই আয়াতর ওয়াজ দুশমনে রসুলর জবানত, ক্যাসেটত জীবনে উইন্যো না? চাই একজন হঅ, বেগ্গুনে তো ক্যাসেট চঅ। অনর মোবাইলর মাঝে আজকাল বেগ্গিন আয় ন যান না। এডিল্যা হনো ওয়াজ যে গুনা গইল্যে, গুনার ফাআর লইয়েরে নবীর কদমত যঅ। এডিল্যা হনো ওয়াজ দুশমন অলে হইতো ন। শিরিক হইবো দে শিরিক। মানে, এই শিরিক ন হইবার লাই, আছা আছা কোরআন শরীফর সৎ ব্যাখ্যা দিবার লাই, এই মাদ্রাসার দরকার দে। আর ফারুক সাহেব হই দিয়েন, ইয়ান জামিয়া, এই এলাকার লাই ইয়ান জামিয়া। এডে দিলে মানত ফুরা অয়। আরো গজ্জি মাদ্রাসা, আঁরার রাঙ্গুনিয়ার মাঝে 28 ওয়ান এই ক্ষমত। আঞ্জুমানর আন্ডারে। আঁরা জামিয়ার বাক্স রাক্কি ঢাকদি, আবার এ যিয়ান মাদ্রাসা নোয়া গইজ্জে, ইয়ানর বাক্স উগ্গো রাক্কি। দোনোয়ানত ওয়াইন্যে ওয়াইন্যে ঢালি। ঘরত্তুন বাইর অইতে দোনোয়ানত ওয়াইন্যে ঢালি। ইয়ানত 5 টিঁয়া দিতে, ইয়ানত 5 টিঁয়া। ইয়ানত 100 টিঁয়া দিলে, ইয়ানত 100 টিঁয়া। মান্নত ফুরা অই যার গই দে। মান্নত ফুরা অর। ইয়া, ধান ফাগিলেও বেয়ারামত্তুন রেহাই নাই। গেড়ি মারা উগ্গো যাইবি। গেড়ি মারা বুঝো নি? গেড়ি দিয়েরে রস হাই ফেলে নি, ধানর চারা উগ্গো আধা চোবা অই যাইবি। তা আঁরা ইনির হনো ওষুধ নাই। ওষুধ অইয়ে দে, ও আল্লাহ, জামিয়ার আন্ডারে মাদ্রাসা গইজ্জি দে এডে, হানিয়া হারি গরি 12 হানি 12 আরি দিয়ুম। গেড়ি মারা গিয়ে গই। আর হনো উপায় নাই। বুঝলেন না কথা? চাই যে, রসুল, তারা অনর কদমত আইস্যে। আর উগ্গো নবী নাই দে ইবার কদমত যাইবার লাই। আর উগ্গো নবী নাই দে ইবার কদমত যাইবার লাই। তে হুজুর, অনে মাফ ন গইল্লে আর হনে মাফ গরিবো? দয়া গরি এক্কেনা মাফ গরি দও। নবী হদে, আবু বকর, তুঁই আঁরে মালর লোভ কিল্লা লাগাইতা লাইগ্যো দে? ইতারা মাল আইন্নি, আঁই ইন দিয়েরে মাফ গইজ্জুম। এন অইলে তো কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা কালা অই যাইবো গই। রসুল হয় দে ইবায়ও মাল হায়। মালর লোভ ন লাগাইয়ো। আঁই রসুল এহন যদি হই দে আল্লাহ রে, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দও। আল্লাহ, সাফা মারওয়া ফাআররে স্বর্ণর ফাআর গরো, জবলে নূররে স্বর্ণর ফাআর গরো, জবলে সুররে স্বর্ণর ফাআর গরো। ন, ন, মক্কা মদিনাত যেদুকুন ফাআর আছে, বেগ্গুনরে সোনার ফাআর গরি দিতে হইলে, আঁই রসুল আত নামাইবার আগে আগে আল্লায় ফাআর বেগ্গুন সোনা বানাই দিবো। ارے جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل سب سے۔ سب سے বুড়া হঅ, ফোয়া হঅ, ফত্তে সময় এত আনন্দ লাগে যে মনে অদ্দে অররে গুনা ঝরের, ঠিক না বেঠিক? গুনা ঝরের দে ন। অলি আল্লাহর তারিফ গইল্লে গুনা ঝরে, নবীর তারিফ গইল্লে এবাদত হদ্দে। জিকরুল আম্বিয়ায়ে এবাদাতুন ওয়া জিকরুস সালিহিনা কাফফারা। অলি আল্লাহর জিকির গইল্লে গুনা অররে ঝরে, আর আঁর নবীর প্রশংসা গইল্লে উত্তম এবাদত, উত্তম। বড় গরি হঅ সুবহানাল্লাহ। বাদ দি সাইনবোর্ড এক্কান বড় গরি লিখি দিয়ে দে, আমাদের এখানে খুব যত্ন সহকারে মুসলমানের ছেলেদেরকে খতনা করা হয়। আল্লায় আজাইম্মা সরি দি ফেলাই দি। তখন একজন মানুষ নাম ফোয়াগ্গো লই। এলা তোঁয়ার ফোয়ার নাম হঅ। হদ্দে আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। এনে হলম মেলা মাইজ্জে। তোবা, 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 শিরিক, শিরিক, শিরিক। কি নুরুন নবী? নুরুল্লাহ হঅ, নুরুল্লাহ। আল্লাহত্তু নূর আছে দে, নবীত্তু নূর আছে না বা? শিরিক, শিরিক, শিরিক। ইতা বলে মুলুইর দরবারে নি দেখি আধা বেহোশ। তই ইয়া কেন অইবো? হদ্দে তোঁয়ার ফোয়ার নাম বদলাই ফেলো। মোহাম্মদ নুরুল্লাহ দেও। নুরুন নবী দিলি আঁরা ভর্তি গরাইতাম ন। এই চল। হয় তইলে তোঁয়ার ফোয়া ভর্তি গরাইতাম ন। হদ্দে ন গরাইলে ন গরো। তোঁয়ারার ডইল্যা ওয়াহাবি দি, আঁই আঁর ফোয়ার নুনু হরা কাইট্টাম ন চাইর। তোঁয়ারার আত ইয়ান আঁর ফোয়ার নুনুত ন বাজক, আঁর ফোয়া চেলা অই যক গই। মস্ত চেলা অই যক। তই ফের আর বাঁধাইতাম ন। এডিক্কা চেলা অই যক গই। বিশ্বাস গরের, হ্যাঁ? ইন কেন জাত? নুরুন নবীর নাম দিলে শিরিক বুলি হদ্দে। ইন হন জাত? কিন্তু মাদ্রাসা বেগ্গিন নুরানি মাদ্রাসা। অয় না? অয় না? ইন হন জাত ইয়ান হই দিয়া। রাঙ্গুনিয়ার ঘটনা। তইলে রসুলর নূররে মাইন্যে না? কিন্তু মাদ্রাসারে নূর দেদ্দে ইয়ান ধুকাবাজি না? ওঁডরে একবারে বুলবুলির ফড়ির ডইল্যা লাল গরি ফেলায়। কিরে ভাই, কি হদ্দে? হদ্দে নুরানি জর্দা। এবং নুরানি জর্দা ইন আইয়্যে হত্তুন? হদ্দে ইন্ডিয়াত্তুন। ইন্ডিয়া কি নূরর ফ্যাক্টরি আছে না? ইন হত বড় কমবখত, যিউনে গালর মইধ্যে হাদ্দে ইনর নাম দিদ্দে নুরানি জর্দা। 28 টুয়া কুড়া দিয়েরে উদ্দি টইন দিলে নুরানি মাদ্রাসা। কিন্তু আল্লাহ যেবারে নূর হইয়্যে, قد جاءكم من الله نور, এবারে নূর মানিবাল্লাই রাজি নাই। ইন ইমানদার না বেইমান? তে আজি আঁরারে হদ্দে মানে কিল্লাই আইস্যো? হদ্দে আইস্যি দে, এককালে তো ফইসা কড়ি আছিল। এহন আপাতত আঁই ফইসা কড়ি আরাই ফেলাই। তে অনরা বাদি সাইনবোর্ড দিন দে মাইনষর ফোয়ারে মুসলমানি গরো এবং ফন্না ফরাইবে। তার ফোয়ারে মুসলমানি গরাইবে, ফন্না ফরাইবে। এনি তাইলে আইস্যি। আচ্ছা, বড় ভালা হতা, ফরম ল। এলা তোঁয়ার ফোয়ার নাম। হদ্দে হুজুর, নুরুন নবীর নাম রাখিলে শিরিক নে? হদ্দে। তো হদ্দে আঁরার ফারার মাঝে আরো 28 টুয়া নুরুন নবী আছে। কেন অইবো? হদ্দে বেগ্গিন শিরিক। আচ্ছা। তো ইয়া কেন? হদ্দে হুজুর, এক আইল্যা হাল চইলে, ডাগর চাচা ইবা হড়িল্যা হইত্তারে, খাইছ কদ্দুর হাডে, আইল কদ্দুর বাঁধে। আর নইলে হই ন ফারে। তোঁয়ারার লয় আঁই আগে ন মিলি দি হই ন ফারি, আজি আইয়েরে ঠার ফাই দি, তোঁয়ারা হন জিনিস আঁই আজি ঠার ফাই। আল্লামা নুরুসসাফা নঈমী সাব হুজুররে দঅত দি দি 100 ন লই আইস্যিল। দুয়া খাসি ছাওল চরাই আঁর ফোয়ার আকিকা গরাই দি, ইতারা বেগ্গুনে মিলি নাম দি দে আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। যেডে দুয়া ছাওল চরাই নাম দিয়ে, তোঁয়াল্লাই এনে হঠাৎ নাম ইয়ান আঁই বদলিত ফাইত্তাম ন। সর্বপ্রথম আঁরার ইসলামর ফাঁচ ফরজর প্রথম ফরজ অইলদে ইমান। প্রথম ফরজ কি রব? ইমান। ইমান যখন আন্নি, এলা নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, বেগ্গিন কামত আইবো দে ইমান থাকিলে, ঠিক না বেঠিক? হাজার হাজার মাদ্রাসা অর, কিছু কিছু মাদ্রাসাত্তুন বেইমান তুলের, আর কিছু কিছু মাদ্রাসায় ইমানদার প্রোডাকশন দের। এতাল্লাই ইমানদার হারা, বেইমান হারা, সাহাবা অলর এক্কান ঘটনা হুনিলে অনে চকুর ফানি ফেলাইবেন, হায়রে ইমানদার হারা। তাবুকর যুদ্ধ, ইয়ানরে হদ্দে জাইশুল উসরা। ই বছর এত বেশি হষ্ট অইয়্যে দে, হানা ফিনার এত বেশি অভাব অনটন আছিল দে, সাহাবা অলে গাছত্তুন ফাতা ছিঁড়ি ছিঁড়ি রস হাইয়্যে। এতাল্লাই ইবার নাম দিয়ে দে জাইশুল উসরা। হায় হায়। তো এই সমত 22,000 কাফের। আঁর নবীর হাছে গরম গরম খবর ফোঁছাইয়্যে দে, যদি আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতা থাকে, আঁরার লয় লড়াই গরিবাল্লাই তাবুকত আইবাল্লাই হঅ। তারা কিন্তু মদিনা শরীফ আইস্তো ন, কিয়া? তারা বদরর মাইর হাইয়্যে, ওহদর মাইর হাইয়্যে যে কিয়ামত পর্যন্ত লাই শিক্ষা অই গেইয়্যে, আর মদিনা শরীফ আইস্তো ন, ডাকের দে। আইস্তো হঅ আব্দুল্লাহর বেটা মুহাম্মদরে। গরম গরম খবর যেত্তে দিয়ে, হুজুরে হয় দে, ওবা, দেইক্কো নি, আঁরা এক্কান যুদ্ধত্তুন আইয়েরে এক্কান রেস্ট লই ন ফারি, আর এক্কান যুদ্ধর খবর আইস্যে। এহন ইতারা নাকি 22,000 সশস্ত্র বাহিনী, এহন যাইবাল্লাই হঅর, সাহাবা কি হঅ তোঁয়ারা? হদ্দে হুজুর, অনে যেন হন এন, অনল্লাই জান দিবাল্লাই সব সময় প্রস্তুত। বড় গরি হঅ সুবহানাল্লাহ। হঅ তইলে গনি ফরি চঅ, আঁরা হজন যাইত ফারি। হঠাৎ গনি ফরি চাইয়্যে যে 3,000। হ হাজার? মাইত্তো কেনে, হ হাজার? কাফের হ হাজার? 22,000। কাফের হ হাজার? আর মুসলমান হ হাজার? হুজুর হদ্দে চলো। এ চলতে হইয়্যে দে দূর যারগই মদিনা শরীফত্তুন। হ্যাঁ। 120 যুদ্ধ গইজ্জে দে, দ্বিতীয় হিজরিত বদরর যুদ্ধ অইয়্যিল। এই দ্বিতীয় হিজরির বদরর যুদ্ধ আছিল ইসলামর প্রথম যুদ্ধ। এই যুদ্ধত্তুন শুরু গরি বিদায় হজর ভাষণ দিয়ে দে রসুল, এডে ভুতরে 120 যুদ্ধ গইজ্জে। এলা জিরাইত ফাইজ্জে না হঅ? জিরাইত ন ফারে। আজিয়া শান্তি ইসলাম ফাইয়্যো যে, এক্কান মাদ্রাসারে বুকুত লই থাকতে বউত জনত্তে হষ্ট অর। আর সাহাবা অলর হষ্টর হতা এক্কান হুনন। যারগই। যাইয়েরে ফোঁইচ্ছে তাবুকুত। তাম্বু টাম্বু টাকি ফেলি। আগামী হালিয়ে যুদ্ধ শুরু অইবো। রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 3000 লই ফোঁইচ্ছে দে, ইতারা 22,000। তারপর দিন ফজরর নামাজর পর তুমুল যুদ্ধ শুরু অইল। যুদ্ধ গইত্তে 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 বরাবর রাইতে দিনে যুদ্ধ চলেদ্দে। 3 দিন 3 রাইত পরে আতিক্কে মুসলমান অলর তাম্বুত্তুন খবর আইস্যে যে মুসলমান অল বিজয় লাভ গরি ফেলি, বড় গরি হঅ সুবহানাল্লাহ। তো 3000 লই গেইয়ে দে, এডে 3000 বেগ্গুন ন যায়। ফথত গেইয়ে আর উগ্গুয়া হয় যে, আহা, হালি আঁর বাফে আঁরে শাদি গরাইলো, এত সুন্দর রমণী, আরাইল্যা ফারাইল্যা হদ্দে এডিল্যা সুন্দর বউ আঁর এই এলাকাত ন আইয়্যে। আঁই তো এক্কানা মিষ্টি মুখর হতাও ন উনিলাম, এক্কানা চেহারাও ন দেখিলাম। আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, ইবা ফথর মইধ্যে গলি গেইয়ে, ইবা আর ন যায়। আর হদ্দুর গেইয়ে আর উগ্গুয়া হদে, হা, আঁর মইধ্যে হতিক্কিন খাজুর বাগান, সমস্ত বাগানর খাজুরগুন বেগ্গুন ফাইক্কি, যেতুক্কুন খাজুর অইদে উন টিঁয়া, আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? ইবা এদ্দুরত গলি গেইয়ে। আর হদ্দুর গেইয়ে আর উগ্গুয়া হদে, হা, গোডা বাজারর মালিক আঁরত, টিঁয়া বেগ্গুন আজিয়া আইয়নর হতা বারার টিঁয়া। এহন আঁই একজন ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা ইয়ত গলি গেইয়ে। এডিল্যা গইলতে গইলতে উফদল উগ্গুয়া গইল্যি। কিন্তু রসুলে পাক ইতারা গলি যাদ্দে, কেন ন জানিলেও মতামত ইতারা গলি যাদ্দে, নবী জানে না ন জানে? সাম্মর মিক্কা নবী যেদ্দুর দেখে, ফিছ মিক্কা এদ্দুর দেখে না ন দেখে? কিন্তু সাহাবার বলে নবী বলিয়ান ন। সাহাবার বলে নবী বলিয়ান ন। আঁর নূর নবীরে আল্লায় হতিক্কিন ক্ষমতা দিয়ে। আল্লাহু আকবার। এদিন মুহাদ্দিস আউয়াল সাব, আঁই রামগড় গেইলাম হুজুরর জিয়ারত। এদিনে গত সপ্তাত মুহাদ্দিস আউয়াল সাব 50 বছর বুখারী শরীফ পড়ে। ইবা মাঝে মইধ্যে সুন্দর সুন্দর নোক্তা বয়ান গইত্তো। হদে, বাবা, আমার নবীর কত ক্ষমতা জানো? তোমাদের দেশের চ্যাম্পিয়ন চ্যাম্পিয়ন 500 বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। আর সে ধরনের বেহেস্তি 40,000 মানুষের ক্ষমতা একসাথে আমার নবীকে দিয়ে এই দুনিয়াতে পাঠিয়েছেন। বড় গরি হঅ সুবহান। তইলে রসুল সাহাবার বলে বলিয়ান ন। বরঞ্চ যারা নবীর লই যাইত ফাইজ্যে, তারা চান খোয়াইল্যা অইয়্যে, তারা বড় খোয়াইল্যা অইয়্যে, ঠিক না বেঠিক? আঁর নবী কিন্তু সাহাবার বলে বলিয়ান ন। তুমুল যুদ্ধ গরি মুসলমান বিজয় লাভ গইজ্যে। তো বিজয় লাভ গরনর পরে হুজুরে হদে, "বা, আঁরা এক সপ্তাহ এডে থাইক্কুম।" কিল্লাই জানো? কাফের অলে আবার সুরা গুত্তা মারি হামলা গরি ইতারাত্তুন ইন হারি লইবো। এক সপ্তাহ থাইক্কুম, আবার হনো মোকাবেলা গরন না চাইয়ুম। ইয়ার পরে তাবুকর গভর্নর হারে বানাইয়ুম, মিনিস্টার হারে বানাইয়ুম, ডিসি টিএনও হারে বানাইয়ুম, চেয়ারম্যান মেম্বার হারে বানাইয়ুম, ইন বেগ্গিন ক্ষমতা গোছাই দি তই আঁরা মদিনা শরীফ যাইয়ুম। বড় গরি হঅ সুবহান। আল্লার রসুল কেনগরি দ্বীন প্রচার গইজ্যে। চলি আইয়্যে মদিনা শরীফ। আস্তে আস্তে মদিনা শরীফর বর্ডারত যেতে ঢুইক্যে, সাহাবা অলত্তে জজবা আইস্যে যে তারা 22,000-র মোকাবেলা গরি 3000-এ বিজয় লাভ গরি আইফেলার। এই যে বিজয় স্লোগান দেয়া শুরু গইল্যো, নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান, মদিনায়ে মুনাওয়ারার আকাশ বাতাস বলে মুখরি উইট্যে, বড় গরি হঅ সুবহানাল্লাহ। মাইয়াফুয়া মরদফুয়া বেগ্গুন ঘরত্তুন বাইর অইস্যে। রাস্তার মইধ্যে মরদফুয়া অলে রাস্তার দুপাশে হুজুররে চাইবাল্লাই থিয়াইয়্যে, মাইয়াফুয়া অল ফাত্তরর উঅর ধরি ধরি বইয়েরে হুজুররে চার, বিজয়ী সাহাবা অলর চেহারা চার, বড় গরি হঅ সুবহানাল্লাহ। ইতারা যে স্লোগান দের, আনন্দ উল্লাস গরের, জাইন ন ফারে দে ইতারা উইন্যে না ন উনে, আতিক্কা বক গরি হইল্যা ধরি ফেলাইল। আল্লাহ রে, আঁরা তো দুনিয়ার বউর মহব্বতত ফরিয়েরে আঁর নবীরে ফিছ দিলাম। হাজুরর মহব্বতত ফরিয়া নবীরে ফিছ দিলাম, টিঁয়ার মহব্বতত ফরিয়া নবীরে ফিছ দিলাম। আল্লাহ নবীরে ফিছ দি দি ন, ইমান আরাই ফেলাই দে। অবুক, ইমান আবার ফেরত ফঅন ফইল্লে, নবীর কদমত যাইয়েরে হাঁদন ছাড়া উফায় নাই। নবী মাফ গইল্লে ইমান ফাইয়্যুম ফেরত, নবী মাফ ন গইল্লে ইমান ফাইতাম ন। এই দুঃখে ঘরত্তুন রশি টশি বেশ গরি লই মসজিদে নববীর ভিতরে যাইয়েরে নিজর শরীর নিজে ফেঁচাই ফেঁচাই ফিলারর লগে বাঁধি ফেলাইলো, আত ঠেং নিজে নিজে বাঁধি ফেলাইলো। এবং এভাবে একজন আসামি যেডিল্লে বাঁধিয়েরে, এডিল্লে বাঁধি রইয়ে এই সাহাবাগুনে। বড় গরি হঅ সুবহানাল্লাহ। আগে ভাগে মুসল্লি হতগুন মসজিদত আইস্যে দে, দেখে দে মসজিদে নববীর ফিলারর লয় আসামি হতগুন বাঁধা। কিরে ভাই, তোঁয়ারা তো আঁরার ভাই, তোঁয়ারা এই অবস্থা কা? আঁরা বেগ্গুন তাবুকর যুদ্ধত গেইয়ি গই দে, কাফের অক্কলে তোঁয়ারারে আনিয়েরে এডিল্লে গরি বাঁধি আইজ্জে দে না? হদ্দে নয় ভাই, তো কেন অইয়ে দে? হদ্দে আঁরা বড় নাফরমানি গরি ফেলাই, হইতাম লজ্জা লাগের, শরম লাগের, আঁরা ইমানও আরাই ফেলাই, আবার ইমান ফেরত ফাইবাল্লাই আল্লাহর মাহবুব নবীর কদমত আইস্যি দে, নিজরে নিজে আসামি বানাই রই দে, নিয়ত গইজ্জি দে, তওবার নিয়ত। আল্লাহর নবী যদি আজিয়া মাফ গরি দে, তইলে দিলু, মাফ গরি ন দিলে, এই বাঁধার মইধ্যে জান দি ফেলাইয়ুম। আল্লায় আঁরারে তওবাকারী হিসাবে অইলেও কবুল গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। সাহাবা অক্কলে আইয়েরে হুজুররে হইল, হুজুর, আঁরার ভাই হদুগুন বলে যুদ্ধত যাই ন ফারে, এহন ইতারা লজ্জিত অইয়েরে একবারে নিজরে নিজে আসামি বনি রইয়ে। হুজুর, দেখিদ্দি চোখ ভাঙ্গি ভাঙ্গি ফরের। তে হুজুর, যেন অইবক, আল্লায় তো অনর উছিলায় আঁরারে বিজয় দান গইজ্জে। অ রসুল, অনে হনো তারারে এক্কেনা মাফ গরি দিবেন নি? এন হইতে বলে রসুল চেহারা লাল অই গিয়ে, টপকি টপকি ঘামর ফোঁড়া ফরের, আনারর ফোঁড়া ফরের ফান লাগের। হদ্দে সাহাবা, একবার সুপারিশ গইজ্জো তোঁয়ারা, দ্বিতীয়বার সুপারিশ ন গরিবা। অ সাহাবা, তোঁয়ারা ইতারারে উদ্দি চিনো দে, আঁই রসুলে ভিতরদিও চিনি। উদ্দির খবরও রাখি, আঁই নবীয়ে উম্মতর ভিতরর খবরও রাখি। তোঁয়ারা হইত ফারো নি, এগুনে কলমা ফরিবার সমত আঁর লয় ওয়াদা গইজ্জে দে, ইতারা আঁরে ওয়াইজ গইজ্জে আরো। কি হইয়ে? আল ইসলামু গারদান নিহাদান বাতাত। অ রসুল, ইসলাম হয় দে, এই নবীর প্রেমর মইধ্যে হল্লা ইবা তলোয়ার তলে দি রাখনর নাম অইয়ে দে ইসলাম। ইয়া রাসূলুল্লাহ, হল্লা দুই টুকরা অই গেলে হনো আফত্তি নাই। এডিল্লা হই বেগ্গুনে ওয়াদা গরিয়েরে, আজিয়া ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরিয়েরে, এই চঅ, হুজুরর নাম হই ফেলার। অমুকর ফোয়া অমুকে, বউর মহব্বতত ফরিয়েরে, আঁই নবীরে 22,000 তলোয়ার তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুকে, অনর হাজুরর মহব্বতত ফরিয়েরে, আঁই নবীরে 22,000 তলোয়ার তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুকে, টিঁয়ার মহব্বতত ফরিয়েরে, আঁরে 22,000 তলোয়ার তলে ঠেলি দিয়ে। তারারে আঁই জীবনে মাফ গইত্তাম ন সাহাবা, খবরদার সুপারিশ ন গরিবা। হ্যাঁ, যদি আল্লাহর পক্ষত্তুন হনো অর্ডার আইয়ে, তইলে দেখা যাইবো মাফ গইজ্জুম না ন গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। সাহাবা অল আশ্চর্য। আঁরা উদ্দি চিনি দি, ইতারারে রসুলে ভিতরদিও চিনে না ন চিনে? পৃথিবীর যত মানুষ আছে, বেগ্গুনর ভিতরর খবর আঁর নবী জানে না ন জানে? বাস। ইতারা আইয়েরে হদ্দে ভাই, আর এক্কান অইলে রসুলে জ্বালাই ফেলাইতো। যে জালালিয়ত দেক্কি, তোরার এডিল্লা গোস্সা, তোরা এডিল্লা গরি নবীরে হষ্ট দিয়ুস। অ ভাই, তোরার রাস্তা তোরা রগই, আঁরা তোরার লাই আর হনো সুপারিশ গইত্তাম ন। তহন তারা আত ঠেং খুলি ফেলাইয়ে, খুলি বাড়িত গিয়ে, বাড়িত যাই হদ্দে, অ বিবি, এক্কা আইয়ো। বউরে ডাইক্কে, এনে আত ঠেং বাঁধি ফেলাইল। বাঁধিয়েরে এসারে এসারে আনি মসজিদে নববীর উডানর মাঝে ডিঁরি দিয়ে বউরে। মানে তোঁয়ার কারণে আজিয়া আঁই আঁর নবীরে ফিছ দি দি। সুতরাং তোঁয়ারে এই অবস্থাত যদি রাখি, নবীত্তে দয়া লাগিলে আঁরে মাফ গরি দিবো। বড় গরি হঅ সুবহানাল্লাহ। ইন খেয়াল গরো, ইন কিন্তু দুশমনে রসুলর হাজার হাজার মাদ্রাসা আছে। ইন জীবনেও হইতো ন। কি হইবো দে? নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। ইন হইবো দে। আঁরা হই they in জীবনে তো হইতো ন। খাজুর অলায় খাজুর বেগ্গুন আনি মসজিদর সামনে ঠাল মাইজ্জে। টিঁয়া অলায় টিঁয়া বেগ্গুন আনিয়েরে ঠাল মাইজ্জে। এলা আগর ডইল্যা আবার বাঁধি ফেলিয়ে নিজেরে নিজে। তার মানে নবীরে রাজি গরিবাল্লাই জান মাল বেগ্গিন দি ফেলিয়ুম। তঅ ইমান লইয়েরে দুনিয়াত্তুন যন ফরিবো। তঅ ইমান লইয়েরে দুনিয়াত্তুন যন ফরিবো। জান মাল বেগ্গিন দি ফেলিয়ুম। হুজুর তশরিফ আইন্যুন মসজিদত। জামাতে নামাজ ফরাইয়ুন। নামাজ ফরাই দোয়া মুনাজাত গরি যার গই। ডানে বামে ন চার, ডানে বামে ন চার। হুজরা শরীফত গলিবার আগদি সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু ইবা এই সাহস গরি হুজুরর সামনে থিয়াইয়ে। হুজুর, এক্কান হতা হইতে যাইয়ুম না? হঅ। হুজুর, ইতারা ন বুঝিয়েরে ভুল গরি ফেলাইয়ে। হুজুর, ভুলুল্লাই তারা জানও আইন্যি, মালও আইন্যি, দোনোয়ান দিবাল্লাই রাজি। হুজুর, অনে এক্কানা ক্ষমা গরি দন না। আল্লায় তো হইয়ে দে, ফাআর বরাবর গুনা গইল্লেও অনর কদমত আইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। ولو أنهم إذ ظلموا أنفسهم جاءوك। আল্লাহ হদ্দে, এই উম্মত, ফাআর বরাবর, ফাআর বরাবর গুনা গইল্লেও আঁর নবীর কদমত যঅ। যখন আঁর নবী তোঁয়ার উঅরে রাজি অই যাইবো, তখন আঁই উঁয়ারে ফাআর বরাবর গুনা মাফ গরি দিয়ুম। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। বড় গরি হঅ সুবহানাল্লাহ। নবীর কদমত যন ফরিবো দে, ন গেলে গুনা মাফ ন অইবো। গুনার ফাআর লই নবীর কদমত যন ফরিবো। এই আয়াতর ওয়াজ দুশমনে রসুলর জবানত, ক্যাসেটত যিবা নুইন্যো না? চাই একজন হঅ, বেগ্গুনে তো ক্যাসেট চঅ। অনর মোবাইলর মাঝে আজকাল বেগ্গিন আই ন যার না? এড়িল্যা হনো ওয়াজ যে গুনা গইল্যে, গুনার ফাআর লইয়েরে নবীর কদমত যঅ। এড়িল্যা হনো ওয়াজ দুশমন অলে হইতো ন। শিরিক হইবো দে শিরিক। মানে, এই শিরিক ন হইবাল্লাই, আঁসা আঁসা কোরআন শরীফর সৎ ব্যাখ্যান দিবাল্লাই এই মাদ্রাসার দরকার দে। আর ফারুক সাবে হই দে ইয়ান, ইয়ান জামিয়া, এই এলাকাল্লাই ইয়ান জামিয়া। এডে দিলে মানত ফুরা অয়। আরো গজ্জি মাদ্রাসা, আঁরার রাঙ্গুনিয়ার মাঝে 28টান এই হমত, আঞ্জুমানর আন্ডারে। আঁরা জামিয়ার বাক্স রাক্কি ঢাকদি, আবার এ যিয়ান মাদ্রাসা নোয়া গজ্জে, ইয়ানর বাক্স উগ্গো রাক্কি। দোনোয়ানত ওয়াইন্যে ওয়াইন্যে ঢালি। ঘরত্তুন বাইরতে দোনোয়ানত ওয়াইন্যে ঢালি। ইয়ানত 5 টিঁয়া দিতে, ইয়ানত 5 টিঁয়া। ইয়ানত 100 টিঁয়া দিলে, ইয়ানত 100 টিঁয়া। মান্নত ফুরা অই যার গই দে। মান্নত ফুরা অর। ইয়া, ধান ফাগিলেও বেরামত্তুন রেহাই নাই। গেড়ি মারা অই যাইবো। গেড়ি মারা বুঝো নি? গেড়ি দিয়েরে রস হাই ফেলে নি, ধানর চারা উগ্গো আধা সোবা অই যাইবো। তা আঁরা ইনর হনো ওষুধ নাই। ওষুধ অইয়ে দে, ও আল্লাহ, জামিয়ার আন্ডারে মাদ্রাসা গজ্জি দে এডে, হানিয়া হারি গরি 12 হানি 12 আরি দিয়ুম। গেড়ি মারা গিয়ে গই। আর হনো উপায় নাই। বুঝিলেন হতা? চাই যে, রসুল, তারা অনর কদমত আইস্যে। আর উগ্গো নবী নাই দে ইবার কদমত যাইবাল্লাই। আর উগ্গো নবী নাই দে ইবার কদমত যাইবাল্লাই। তে হুজুর, অনে মাফ ন গইল্যে আর হনে মাফ গরিবো? দয়া গরি এক্কিনি মাফ গরি দঅ। নবী হদ্দে, আবু বকর, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্যো দে? ইতারা মাল আইন্যি, আঁই ইন দিয়েরে মাফ গইজ্জুম। এন অইলে তো কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা কালা অই যাইবো গই। রসুল হয় দে ইবায়ও মাল হায়। মালর লোভ ন লাগাইয়ো। আঁই রসুল এহন যুদি হই দে আল্লারে, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দঅ। আল্লাহ, সাফা মারওয়া ফাআররে স্বর্ণর ফাআর গরো, জবলে নূররে স্বর্ণর ফাআর গরো, জবলে সুররে স্বর্ণর ফাআর গরো। ন, ন, মক্কা মদিনাত যেদুগুন ফাআর আছে, বেগ্গুনরে সোনার ফাআর গরি দিতো হইলে, আঁই রসুল আত নামাইবার আগে আগে আল্লায় ফাআর বেগ্গুন সোনা বানাই দিবো। اور جس طرف ہاتھ اٹھایا غنی کر دیا، ہے وہ رحمت کا دریا، ہمارا نبی سب سے۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل سب سے۔ سب سے বুড়া হঅ, ফোয়া হঅ, ফত্তে সময় এত আনন্দ লাগে যে মনে হদ্দে অররে গুনা ঝরের, ঠিক না বেঠিক? গুনা ঝরের দে ন। অলি আল্লাহর তারিফ গইল্লে গুনা ঝরে, নবীর তারিফ গইল্লে এবাদত হদ্দে। ذكر الأنبياء عبادة وذكر الصالحين كفارة। অলি আল্লাহর জিকির গইল্লে গুনা অররে ঝরে, আর আঁর নবীর প্রশংসা গইল্লে উত্তম এবাদত, উত্তম। বড় গরি হঅ সুবহানাল্লাহ।